ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน พุทธบริษัทตี๋นจองฮ่องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในความอุปถัมภ์ของต้านเจ้า อาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ต้านผู้อำนวยการสถานี ต้านเจ้าอาวาสวัดฝายหิน ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาป้อครูวัลลภ นามวงศ์พรหม ผู้อำนวยการสถานี เมตตาต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมเทคนิคการกระจายเสียง ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายการต้อนฮับ ป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์ข้าเจ้า ภิกขุสงฆ์องค์เณร ตลอดจ๋นป้อออกแม่ออกศรัทธาสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง FC แฟนรายก๋านทุกรูปทุกท่านเน่อ ตี้ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ หน้าจอเฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิศวัตร วรกิจโจ เฟซบุ๊กไลฟ์ของ FC แฟนรายก๋านทุกรูปทุกท่านเน่อ ตี้ได้เข้ามาแล้วก็กดแชร์ แชร์รายก๋านนี้ แชร์เสียงธรรมนี้ เสียงบุญนี้ ไปยังกลุ่มเปื้อนๆ ของทุกๆ ท่าน รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง ตี้ศรัทธาฮ้องขานกั๋น เป๋นผู้ดำเนินรายก๋านเน่อ นำรายก๋านมาปบมาปะกับทุกท่าน ตั้งแต่เวลานี้เป๋นต้นไป แต่ว่าขอสุมาอภัยเน่อ หายไป 1 วัน แต่ว่านี้มีศาสนกิจออกเดินตางแต่เจ๊า แต่ว่าไปปู๊นเมืองแป้ ไปแห่ระเบิด แต่ว่านี้ไปเมืองแป้ ไปติดต่อสั่งธรรมบานประตู๋หน้าต่างกุฏิสงฆ์โฮงหลวง ออกเดินตางแต่เจ๊า ปิ๊กเข้าวัดก็ปอค่ำละ ก็เลยบ่ได้จัดบ่ได้ปะ แต่เสียงยังอยู่เน่อ ขอบพระคุณต้านเจ้าอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้สถานีแม่ข่ายหลัก แล้วก็ตาง 96 ก็เอาเสียงออกมาอยู่ ก็ยังมี FC อี่ป้ออี่แม่โทรหาอยู่ แต่ว่าอยู่เมืองแป้ ในช่วงบ่ายมีเมืองแป้ ตาง FC 96 เฮาก็โทรหาอยู่ ขอบพระคุณทุกๆ ท่านตวย ในช่วงนี้ฟ้าฝนก็ส่างซาลงไปพ่อง แต่ก็ยังครึ้มอยู่ โอ้ หันข่าวตางแม่แจ่มเนาะ ตางแม่แจ่ม ไอ้ปางอุ๋ง ปางอุ๋ง ปางอุ๋ง อุ๋ง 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 อุ๋งเนี่ย ก็ดินสไลด์โคลนถล่ม เสียชีวิตไปก็สามสี่ศพอยู่ บ้านจองตี้อยู่ตี้อาศัยก็ได้รับความเสียหายเนาะ ก็ส่งก๋ำลังใจ๋หื้อเน่อทุกพื้นที่ บ่ว่าจะเป๋นอยู่ตี้ไหนตี้ได้รับผลภัยกระทบตางภัยธรรมชาติ ก็ขอส่งก๋ำลังใจ๋ เป๋นก๋ำลังใจ๋หื้อกับทุกๆ ท่าน ใจ๋เย็นสู้กั๋นต่อไป อะหยังมันเกิดขึ้นได้ มันก็ดับลงได้เนาะ ค่อยๆ คลี่คลายปัญหากั๋นไป ก็สำหรับปี้น้องศรัทธานาบุญเฮาตี้ยังตี้อยู่ต๋ามใก้ๆ แม่น้ำลำคลองเนาะ ห้วยหนองคลองบึง สายน้ำ หรือว่าต๋ามตี๋นป่าต๋ามตี๋นเขา ลำเนาไพร ก็หื้อระมัดระวังป้องกั๋นกั๋นเน่อ เพราะว่าในช่วงนี้ยังอยู่ในช่วงหน้าต๊องฟ้าหน้าฝนอยู่ ก่ำลังค้างแหมเป๋นเดือนเกิ่งปู้นเนาะ มันจะออกพรรษานะ ฟ้าฝนพายุก็ยังไหลเข้ามาอยู่ ก็ยังบ่ปลอดภัยกั๋นแต๊เตื้อ ก็เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นไปเนาะ ขอน้อมต้อนฮับ FC ตางหน้าจอเฟซบุ๊กเน่อ ต๋อนนี้ก็ก่ำลังไหลเข้ามารายงานโต๋ โดนฝนตะวาเริ่มไอแคกๆ คอกๆ พ่อง เจริญปอน โยม อย่างนี้ กราบไหว้สาเจ้า สาธุ ภาษาอังกฤษนะ ตุ๊ลุงอ่านบ่ค่อย อันนี้บ่ค่อยคล่องเน่อ โยมปี้สุพิน วิริยา โยมปี้หนานจรัญ ปิยะจันทร์ โยมลักษณา เกตดี โยมปี้หนานอิสม เตปิน โยมปี้หมอมัทนา อำพันธ์ คุณโยมสมศรี พรหมเมือง โยมสลินทิพย์ บุญเลิศเนาะ ก่ำลังเข้ามารายงานโต๋ตางหน้าจอ ใผแหม โยมทองคำ ทิวงศ์คำ โยมปี้ชิดชบา ปี้หนานอิสม เตปิน เข้ามาแล้ว รายงานตั๋วแล้ว ขอบคุณทุกท่านเน่อ เออ หลุดไปแหมอะ ถ้าไปต่ำใส่มันนะ มันบ่ค่อยคล่อง เดี๋ยวใผเข้ามาก็เดี๋ยวก็ปะกั๋นรายงานตั๋วเข้ามาเรื่อยๆ เน่อ ตางหน้าจอ วันนี้เวลาก็บวย ก่ำลังปะกั๋นกับเดี๋ยวไป 10 กว่านาทีละ เข้าสู่หัวใจ๋ของรายก๋านเหียก่อนเนาะ ฟังพระธรรมเตสนาเดี๋ยวจะบ่ตันจบ ยังค้างแหมหลายผูกอยู่ ฟังหัวใจ๋รายก๋านวันนี้ ธรรมเตสนาปื๊นเมืองเหนือ แปะคำ สุวรรณะแปะคำ วันนี้จะขึ้นผูกตี้ 12 แล้วเน่อ 12 13 14 15 16 เออ มี 15 ก็ใก้จะอวสานลงละ ใผยังบ่ได้ปู๋จากั๋นเตสน์กั๋นธรรมเดือน 12 ก็ปู๋จาเน่อ กู้เตื้อนี้โยมป้อเลี้ยง แม่เลี้ยง จะเป๋นเจ้าภาพไปกับญาติโยมศรัทธาเฮาไฮ่ฮอมตวย กับนี้ยังมีสักอันเตื้อ อู้แต๊พ่องเล่นพ่องเน่อ เดี๋ยวว่าจะโละเข้ามาก็ฮ้องกั๋นธรรมแล้วบ่ใจ้ แซวกั๋นเล่นๆ คลายเครียดกั๋นไป อย่าไปเครียดไปหยังมัน ทำใจ๋หื้อสบายสบาย อารมณ์แจ่มใส จิตใจ๋เบิกบาน ฮับเอาแต่สิ่งดีๆ เน่อ แปะคำในผูกตี้ 11 ตี้ผ่านมานั้น เปิ้นตวายปัญหาตี้ได้บอกไปแล้วก็อธิบายหื้อไปละ เมื่อวันก่อน หนึ่งไม่มีสอง สองไม่มีสาม สามไม่มีสี่ สี่ไม่มีห้า ห้าไม่มีหก หกไม่มีเจ็ด เจ็ดไม่มีแปด โอ้ เดี๋ยวก่อนเนาะ ตุ๊ลุงลืมเอาโทรศัพท์เข้ามา เดี๋ยวเผื่อญาติโยมโทรเข้ามา จะได้อันนี้ เดี๋ยวรอแป๊บเดียวเนาะ ต๋ามวัยสังขารเนาะ กว่าจะเข้ามาปฏิบัติหน้าตี้นี่ต้องเตรียมความพร้อม ก็ว่าพร้อมนะ ยังลืม ลืมโทรศัพท์ชาร์จแบต ในต๋อนตี้แล้ว โพธิสัตว์เจ้าแปะคำได้ตวายปัญหาปริศนาข้อคิดต่างๆ ตี้เตวบุตรเตวดาลงมาถาม ต๋ามกำขององค์อมรินทร์พระอินทร์เจ้าฟ้า ซึ่งจริงๆ แล้วเปิ้นจะถามป้อพญา แต่ว่าพญาเจ้าเมืองก็เลยบอกว่า โอ้ เฮานี่ปัญญาบ่เถิงเตื้อ ก็เลยหื้อลูกเขยเฮานี่เป๋นคนแตน โพธิสัตว์เจ้าก็ตอบแตนได้จ๋นหมดจ๋นเสี้ยง แล้วต๋อนนี้ก็เถิงเวลาตี้จะต้องทำต๋ามสัญญา พญาพันธุมติราชบอกว่า ใผตี้มาแก้ไขปัญหาตอบแตนต๋นแตนตั๋วเฮาได้ ทำหื้อบ้านเมืองรอดป๊นจากภัยอันตรายวิกฤตต่างๆ ได้ ก็จะมอบบ้านมอบเมืองหื้อเกิ่งนึ่ง ได้ปกครองไป ลองมาผ่อว่าจะทำต๋ามตี้พูดไว้ไหม จะทำต๋ามตี้อู้ไว้ก่อ หรือจะหาตางกลั่นแกล้งเปิ้นในเรื่องใดแถม โพธิสัตว์เจ้าแปะคำหมดกรรมหมดเวรหรือยัง หรือยังจะต้องผจญกรรมอย่างต่อไปแหม เจียเจิญเจริญปอน ญาติโยมศรัทธานาบุญเฮาทุกท่านเน่อ ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องสุวรรณแปะคำ สุวรรณแปะคำ ป้อเลี้ยงโทรเข้ามาสาย วันนี้มีหยังจ๊ะ อ้าว เจริญปอนป้อเลี้ยง ครับ ครับ ฟังกัณฑ์เทศน์เน่อ ถูก 200 อ๋อ สาธุ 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 เป๋งนี่ ต้านพระครู เอา เป๋นนักพัฒนาดีเด่น เป๋นนักเทศน์เสียงทองเน่อ ขอให้อยู่ดีมีสุขเน่อ สาธุเน่อ บุญฮักษา จัดอัน 12 เป๋งเหรอครับ จัด สะเปาเงินสะเปาคำ จัดอยู่ จัดอยู่ จัดอยู่เนาะ เกยได้เยียะก็เยียะ สาธุ ฟังธรรมเน่อ ผูก 12 สาธุ ครับ ครับ ขอบคุณโยมป้อเลี้ยง อู้แต๊พ่องเล่นพ่อง ป้อเลี้ยงเป๋นเจ้าภาพ 15 ผูก ปู๋จาธรรม ผูกละ 200 200 3,000 บาท สาธุเน่อ บุญฮักษา กะเดี๋ยวต๊ายรายก๋านก้อยอู้แหมกำเนาะ ก็ต๋อนนี้เข้าสู่หัวใจ๋รายก๋าน แปะคำ ผูกตี้ 12 เน่อ อนุโมทนาบุญกับทุกท่าน ฮับฟังเรื่องราวแปะคำจะเป๋นจาใด เจิญติดต๋ามฮับฟังกั๋น หลังจากตี้เปิ้นตวายปัญหากั๋นเรียบร้อย เหตุก๋ารณ์จะเป๋นเช่นไร เจิญทุกท่านติดต๋ามต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา ราชา มะระณา มุตโต โสมะนัสสะ สัพพะโต โพธิสัตตัสสะ รัจจัง นิยาเทสีติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า มีศรัทธาเก๊าเป๋นประธาน แม่นมีกิจก๋านน้อยใหญ่ ก็มาละวางไว้เป๋นเตื้อ ย้อนใฝ่เอื้อตังบุญ อันจักหนุนจ้วยกำ หื้อล่วงล้ำเครื่องกา จิ่งปากั๋นมาพร้อมหน้า อยู่ถ้าฟังธรรมจุ่งดาจ๋ำ ติดต่อต๋ามบาทข้อบาลีว่า ตะตาราจา มรณามุตโต ดังนี้เป๋นต้น บัดนี้แด่เต๊อะ ตะตา ในกาละนั้นเล่า ต๊าวเป๋นเจ้าภาพปาลาป๊นมรณา มวยมอดได้อยู่รอดนั้นไป ยินมีใจ๋จมจื้นปีติตื่นยินดี ว่ากั๋นบ่มีเขยลา พญากล้าเรียวไว มาจะไขกล่าวจี๊ หื้อแจ้งถี่ยังปัญหากูนี้นา ป๊นต๋ายควรกูถวายเมืองใหญ่ เปื้อตอบใจ๊แตนกุณ เปื้อหื้อหมู่ขุนอำมาตย์ตังไพร่ราชญิงจาย รีป๊นหลายไพร่น้อย ได้อยู่จื้นจ้อยเจยบาน เต๊าใจ๋หันแต่ก่อน บัดนี้อ่อนยอมโยม อภิรมย์ฮักขอด ยังเขยยอดสุดปาย กั๋นคะนิงหมายเมียนไขว้ ก็หื้อขุนใหญ่เตียมใจ๋ ตี๋ก๋องใจ๊ป่าวฮ้องไปไขว้ห้องปาลา ว่าหื้อโยธาอำมาตย์ปัจจนราชญิงจาย บ่าวสาวหลายมวลหมู่ ไปสุมอยู่ตี้ลานหลวง เล่ เล่นปั่นป่วงต่างๆ ต๋ามใฝ่อ้างของใผมัน ถ้วน 7 วันเป๋นขนาด อย่าหื้อขาดคนใด เหตุเต๊าจอมไตรยศยาว ผู้ผาบดาวหอจันทร์ จักยกปันปงขาดยังผาสาทคำเหลือง ตังเจ้าเมืองไพร่ฟ้า แก่เขยลาบุญนา หื้อเป๋นพญานั่งแตน เป๋นหลักแก่นแตนต๋น เปื้อหื้อรีป๊นอำมาตย์ตังไพร่ราชประจา พราหมณาผู้เฒ่านักปราชญ์เจ้าอาจ๋ารย์ ได้สำราญจื้นยาว พับแผ่นดาวราชธานี เจ้าปุรีมวลหมู่ ได้พร่ำฮู้สัญญา ต่างโสมนัสสาจื้นจ้อย ตังใหญ่น้อยญิงจาย แม่นมีก๋านหลายน้อยใหญ่ ก็สละวางไว้จุอันอัน แล้วปากั๋นหลั่งลู่มาพร้อมอยู่ลานหลวง เล่นปั่นป่วงต่างๆ ต๋ามใฝ่อ้างใผมัน เสียงเนืองนันมีก้องสนั่นห้องปาลา ตังโภชนาหลายสิ่ง ลูกไม้ยิ่งหลายอัน มีอนันต์หลายหลาก ต๋ามใจ๋อยากจักกิ๋น เหตุองค์พระภูมินทร์ พระภูมินทิราชได้วางขาดปันหมายหื้อแม่ครัวตังหลายน้อยใหญ่ตกแต่งไว้นานำ ยกมาตำอย่าหยาดบ่หื้อขาดยามใด คนปายในมาอากเต้า ปายนอกเข้ามาจู้ เปื้อผ่อดูม่วนเล่น บ่ได้เว้นยามใด เสียงกลองใจ๋เปียพาดดังตังระนาดมโหรี ตุริยะดนตรีหลายสิ่งมีพร้อมยิ่งจุอันอัน กั๋น 7 วันมารอดเต๊าเจ้ายอดปารา ตังคุณตังต๋าผู้เฒ่าอำมาตย์เก๊าแก่มเมือง โยธาเรืองน้อยใหญ่ตังไพร่ไตยิ่งใจ๋ มีหลวงหลายมวลหมู่อันมาพร้อมอยู่นำนา ก็อุสสาภิเษกอดิเรกทูลขวัญ ยกหน่อคุณท่านหนุ่มนาเอา หื้อเป๋นเจ้าผาบปาลา ยกราชธิดาน้องซอย เป๋นกู้หวยมเหสี ต๋ามประเพณีแต่ก่อนบ่หื้อผ่อนสักอัน แล้วปากั๋นแวดเฝ้าแหนแห่เจ้าบุญนา กับราชญาน้อยนาฏขึ้นอยู่ผาสาทหอคำ อันวิสุกรรมบุญใหญ่เนรมิตไว้เดิมมาก็มีหั้นแลนา โพธิสัตโต อันว่าโพธิสัตว์เจ้า ต๋นบุญกว้างได้เป๋นเจ้าจ๊างผาบเวียงใจ๋ ก็คะนิงในกึ๊ดฮอดเถิงเฒ่ายอดคหบดี อันผานี้ค้ำเจ้าเลี้ยงยังเจ้าเดิมมา จึงหื้อเสนาอำมาตย์จากผาสาทใสสี ไปนำคหบดีผู้เฒ่าอันเป๋นแม่แป๊ะเจ้าเดิมมา กับแม่แป๊ะเจ้าเดิมมา ว่ามารุมราเลี้ยงไว้ บ่หื้อได้มองผาน หื้อสำราญค่ำเจ๊า มีคนอยู่เฝ้าเอาใจ๋ ถัดนั้นไปบ่จ๊า ต๋นเจ้าฟ้าคุณธรรม ก็ตกรางวัลหลายแหล่ ยื่นปันแก่ญิงจาย มีหลวงหลายหนุ่มเฒ่า อันก้ำจ้วยเจ้าเดิมอ่อน ปางเมื่อเจ้าจรลาพรากออกไปจากเวียงใจ๋ กับสลีนงใบยอดซอย ไปแป๋งตูบน้อยมุงคา ปลูกผักนานาเลี้ยงไส้ เขาก็มาจ้วยใจ๊กระตำก๋าน หื้อได้สุขบานพร้อมไขว่ บ่เว้นไว้เฮือนใด ตังสวยไร่นา ตังสวยไร่นา ไฮ่ก๋านน้อยใหญ่กะเก๋ณฑ์ ก็วางเวรปงขาด อนุญาตจุประก๋าน ก็มีหั้นแลนา อัฏฐะกติวสัง ยังมีในวันนึ่งไส้ นางหน่อไทยมเหสี ก็มาไขว่าตี้ถามเล่าว่า ข้าแด่ปี้เจ้าบุญนา อันว่าข้าแป๊ะคำแป๊ะคนคำนั้นโสด บ่มีประโยชน์สังจา ตี้ป้อยฮักษาเมียดไว้ บ่หื้อได้เล็งหัน ขอไขปันกล่าวจี้ หื้อแจ้งถี่ต๋ามมี หน่อมุนียอดซอย จึ่งกล่าวถ้อยไขกำ ว่ามีกุณนาน้ำมากกว้าง บ่อาจอ้างจาใค่ ปี้ได้อาศัยก็เกิดเอาก๋ำเนิดภายใน อันนึ่งคราบแป๊ะคำใสนั้นโสด มีประโยชน์เหลือหลาย ก๋านขานิงหมายใคร่ได้ ยังของเครื่องใจ๊ใดๆ คือว่าเงินคำใสก้ายิ่ง สรรพสิ่งอลังก๋าร กั๋นว่าอธิษฐานเมียนไขว้ ย่อมจกเอาได้จุอันอัน สลีสุพรรณอ่อนน้อย บ่เสี้ยงซ้อยสงสัย ยิ่งจะใค่บอกเล่า ว่าขอปี้เจ้าผู้บาน อธิษฐานหื้อผ่อได้แจ้งต่อสายต๋า ว่ากำปี้จ๋ากล่าวแก่ มีเตี้ยงแต๊สัจจัง หรือว่าเต้าหวังกล่าวเล่น บ่แม่นเส้นกองธรรม เจ้าหอคำบุญกว้าง ก็กล่าวอ้างจะถามว่าดูรา สลีคิงงามเหย น้องไท้ นางใคร่ได้อันใด จุ่งจะไขกล่าวจี บอกหื้อปี้บัดเดี่ยว นางสมสะเหลียวตอบถอยว่า ข้าม่อนน้อยนางญิง กึ๊ดคะนิงใคร่ได้ ยังแก้วก้าใหญ่แป๋งเมือง รัศมีเรืองใสส่องแจ้งไขว่ห้องผังกา หน่อปุทธาต๋นองอาจ ก็กึ๊ดขวาดอธิษฐานจก เอาแก้วเจียงคันก้าใหญ่ออกหาออกมาได้สัพพัน นางได้หันแจ้งถี่สุดเสี้ยงตี้สงสัย ซ้ำไขกำไปแถมเล่าว่าขอปี้จะเอา อธิษฐานเอาอลังก๋านเครื่องงา ตังแผ่นผ้าครัวใบ เงินคำใสอ่านหมื่น เปื้อเอายื่นยอปัน แก่นางกำนันน้อยใหญ่ หื้อเสี้ยงไขว่จุคนคน หน่อพระตัดสะปนยศแย้ว ฟังนางกล่าวทูลสา ก็จกออกมาจุสิ่งย่อมก้ายิ่งจุอันอัน วางก๋องกั๋นหลายแหล่ เต๋มจุแง่หอใน นางมีใจ๋จมจื้นปีติตื่นนำนา ได้ก็เรียกนางกัญญามวลหมู่มาพร้อมอยู่จอมกั๋น แล้วก็ยกยื่นปันเสี้ยงไขว่ บ่เว้นไว้คนใด จุมนางในใหญ่น้อย ต่างก็มาจื้นจ้อยยินดี อัญจุลีก้มเกล้า ต่างยอกุณเจ้าจุคนคนแลนา กิตติสัทโท อภุคคะโต อันว่ากำลือจา จะเล่าว่าเต้าเจ้าบุญนำ มีคราบแปะคำผาเสริฐ มีกุณเลิศเหลือหลาย แม่นใจ๋หมายใคร่ได้ ยังของเครื่องใจ๊ใดๆ ย่อมสมใจ๋กู้เจื้อ ต๋ามใฝ่เอื้อจุประก๋าน ย่อมเจียงคานจุสิ่ง มีก้ายิ่งนำนา จกออกมาลืมเล่า มีเหมือนเก่าเดิมอ่อน บ่ฮู้ถอนกล้ากราด บ่ฮู้ขาดบางต๋า คนอนาถายากไร้ บ่มีเครื่องใจ๊ครัวใบ ตังปัจจัยข้าวน้ำ ขาดเสี้ยงซ้ำแหล่งง่าย กั๋นไปถวายก้มเกล้า บอกเต้าเจ้าต๋ามมี เจ้าปุเรยศโยชน์ ย่อมผายโผดยอปัน ต๋ามเขามันใคร่ได้ บ่เว้นไว้คนใด กำก็เล่าลือไปต่างดาวเถิงเขตเต้านานา คนอนาถาต่างเตศ บ่ว่าอยู่เขตเมืองใด ตังตี้ไก๋และตี้ใก้ กั๋นฮู้ใคว่ขีญา ปากั๋นมาก้มกล่าวขอเปิ้งบุญเจ้าตังวันก็มีหั้นแลนา ตี้นี้จักวรรณนาจะเล่าเถิงปี้เก๊าหกคน อันสามิกาต๋นมวยม้างก๋างแม่กวางวังทัน ทะลงตุ๊กข์ผันเอาไม้ดังกล่าวไว้ปายหลัง อัฏฐะยังไปแจ้งพระจิ่งแสงเตสนา วัตตาภาคินิโยวิปโยคา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติบ่ละขาดภาวนา ส่วนราชธิดาหน่อเนาผู้เป๋นเก๊าหกคน สามิกาต๋นมวยม้างเป๋นสะใภ้ห่างเมืองไก๋ กั๋นสายใจ๋น้องหล้าอันต๋นแจ้งดาเดิมมา บัดนี้นายศยาวเป๋นเตวีเต๊าผาปุรี กัญญามีมากเต้าหวังแวดเฝ้าเอาใจ๋ ตังคนในไพร่ไตฮักนางใคว่ราชธานี หกนารีผู้เป๋นปี้ ใจ๋บ่กรี้เจยบาน โศกหมองผ่านไม่หมาด บ่ฮู้ขาดวันคืน นั่งนอนยืนเตียวย่าง ตุ๊กข์บ่ห่างเสียต๋น ตังหกคนปี้น้อง จึ่งเข้าสู่ห้องเปิ๊กษาว่าจุมเฮาลาเป๋นปี้ ใจ๋บ่กรี้เสมอกั๋น เหตุผัวขวัญจอมขวัญแนบข้างได้มวยม้าง มรณาละเฮาลาเป๋นไม้ หื้อฮ้อนฮ้ายหมองผ่าน ย้อนนางมารน้องหล้ายศล้ำหน้าเฮาลา เจ้าปาลาจุผู้ ย่อมจอบสู้เปิงใจ๋เยียะสันใด นั้นไส้เฮาจึ่งจักได้สวัสดี หกนารีปี้น้องต่างตอบทองเปิ๊กษา ว่าควรเฮาลาส่งข่าวไปเถิงเต๊าบุญเรืองตังหกเมืองนั้นเล่า อันเป๋นป้อผัวเก่าเฮาลา ใค่ขีญากล่าวจี๊หื้อแจ้งทีต๋ามมี หกเจ้าปุรีนั้นไส้หากโขดไม่เหลือหลาย ย้อนลูกต๋นนาต๋าย มวยม้างก๋างแม่กวางวังทัน ขอหกผู้บันต่างไท้ ยกไพร่ไตรโยธา หอมกั๋นมารบผาบเก๋ณฑ์ขนาบเมืองเฮา แล้วยับเอาเขยหล้าไปค้ำคารวี กับมเหสีน้องซอย หื้อกลาดกล้อยมรณา จุมเฮาลามวลหมู่เตี้ยงได้อยู่สวัสดี หกนารีผู้เป๋นปี้ใจ๋ก้ำกี่สามาน ก็ลักแต้มสันด่วนฮาวไปเถิงเต๊าหกเมือง ว่าข้าแด่พระบุญเรืองยศใหญ่ ข้าสะใภ้เดิมอ่อนขอยอกอนต่างเกล้า บอกยังป้อเต้าเจ้าต๋ามราย อันว่าจายเขยหล้าใจ๋หยาบจ๊าทารุณ เยียะหื้อต๋นลูกเต้าแห่งป้อเจ้าผู้บาน ได้ม้วยเมื่อมานม้วยม้างก๋างแม่กวางวังใส ข้าตุ๊กข์ใจ๋หลายแหล่บ่เว้นแว่คืนวัน บัดนี้ตั๋วมันนั้นเล่าได้เป๋นเจ้าผาบปาลา อยู่ผังกาผาสาทเจ็ดจั๊นอาจเรื่องร้าย รัศมีใสส่องต้องไปไขว่ห้องปาลา ดูงามต๋าละมอกบ่จ้างบอกใค่ปัน คนเนืองนั้นอดเอาไปแวดเฝ้าเล็งแยง เจ้าเถิงแลงเป๋นขนาดบ่ฮู้ขาดวันใด ตังคนไก๋และใก้พ่องก็มาจะใจ๋หลายหน ย้อนมาวนบ่ก้ายบ่ฮู้หน่ายยามแยง เสาเป๋นคำแดงเสียงไขว่ประดับใสลวงลาย แก้วแสงย้ายหลายหลาก ย้อนก้ามากหลายสี รัศมีวะว่าปอสลาบสายต๋า แก้วลูกนึ่งนั้นนา ก้าใหญ่เอาออกได้มาขาย กิ๋นเถิงต๋ายมวยมอด ยังเหลือรอดเถิงหลาน แถมประก๋านนึ่งเล่า ต๋นแห่งเจ้าปุรี มีคาบแปะดีผาเสริฐ มีกุณเลิศเหลือหลาย แม่นใจ๋หมายใฝ่หอย ยังของใหญ่น้อยใดๆ คือขัวใบแผ่นผ้าตังเครื่องงาอลังก๋าน เงินคำขานก้าใหญ่ ย่อมจกมาได้ดังหมาย จกออกหลายพร้อมพร่ำ บ่ฮู้เสียงซ้ำบางต๋าก็มีแลนา นิติตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุวรรณแปะคำผูก 12 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา แปะคำผูกตี้ 12 ต๋อนตี้ 1 ก็ขอโป่งวางไว้เต้าอี้ก่อน โดยเวลาเหลือแถมน้อยเดียวเนาะ เนื้อหาสาระเรื่องราว ม่วนงันสั่นเล้า มีสาระขึ้นติ๊กๆ แล้วเนาะ หลังจากตี้โพธิสัตว์เจ้าได้เสวยบ้านเสวยเมือง สมกำผาถนา แล้วก็มีแปะ คาบแปะคำ คาบแปะคำ ตี้เกยอยู่เกยอาศัยก็หนุนนำ ใค่ได้อันใดจกออกมาได้หมด ตี้สำคัญ หลังจากตี้ได้อยู่สุขบ้านหวานใจ๋ บ่ลืมผู้ตี้เกยหนุนนำ ตี้เกยอุปถัมภ์จ้วยเหลือ อันเนี้ยสำคัญญาติโยมตังหลาย ในแก่นในหัวใจ๋นี่ โพธิสัตว์เจ้านึกเถิงตั้งแต่ป้อเศรษฐีเจ้าของแปะ แล้วก็แม่แปะ ตี้เกยมาอาศัยต๊อง เกิดออกมาเป๋นแปะคำนั่น ใจ๊เสนาอำมาตย์ไปเอาของวรรณการไปหื้อป้อเศรษฐี เอาป้อเศรษฐีมาอยู่ในปราสาทราชมณเฑียร ไปเอาแม่แปะมาอยู่ตวย แล้วก็ใผตี้ได้เกยจ้วยเหลือจุนเจือในยามตกตุ๊กข์ได้ยาก เมื่อต๋อนตี้ป้อพญาผลักไสไล่ส่งออกไปน่ะ ไป แป๋งตูบแป๋งปางอยู่ เปิ้นเกยจ้วย เปิ้นจด เปิ้นจ๋ำไว้ในอกในใจ๋หมด พอได้ดีได้บานมา บ่ละบ่ลืมต้านตังหลายเหล่านี้ ไปสมนาคุณ สั่งเสนาอำมาตย์ เอาเข้าของสัมปติเงินคำไปหื้อไปจ้วย บ่ลืม บ่ลืมคุณเนี่ย เปิ้นว่ากตัญญูกตเวทิตาธรรม ต่อผู้ตี้มีพระคุณ มีบุญ มีคุณกับเฮามาก่อน อันเนี้ยญาติโยมตังหลายเป๋นสิ่งสำคัญเน่อ แม้แต่ตุ๊ลุงปัจจุบันนี้บ่ใจ้อวดตั๋ว บ่เกยลืมบุญ บ่เกยลืมคุณใผ จดจ๋ารึกจ๋ำไว้ในอกในใจ๋ตลอด ผู้ตี้มีพระคุณ เฮาก็หาโอกาสทดแทนบุญคุณเปิ้น เปิ้นมีก๋านมีงาน เปิ้นจะได้ทุ่มสุดตั๋ว จ้วยเต๋มตี้ บ่ได้ด้วยเงินก็ด้วยก๋ำลัง ด้วยจิตด้วยใจ๋ ด้วยแฮงเนาะ อุปถัมภ์ เปิ้นเกย เปิ้นฮ้องว่าเปิ้นอุปถาก เฮาก็อุปถัมภ์เปิ้น สงเคราะห์อนุเคราะห์กั๋นไป เนี่ย โพธิสัตว์เจ้าบ่ละ จ๋นกระทั่งได้ดิบได้ดีมา มาเถิงต๋อนนี้ กิตติคุณ คุณงามความดีปรากฏขึ้นเรื่อยๆ ก็เป๋นตี้รังเกียจ คนถ้ามันจะเกลียดจะจัง นั่นก็คือปี้ ตึงหกคน ถ้าเป๋นภาษาบ้านเฮาก็คือปี้เมีย ปี้ญิ แม่นละ ปี้เมีย หกคน ผัวก็ต๋ายหมด ซ้ำป๋ายบ่ปอ ใผบ่ได้ขึ้นเป๋นเจ้าเป๋นเจ้าบ้านเจ้าเมืองสักคน ไปตี้อี่หล้าหรือว่าน้องหล้าได้ดิบได้ดีมา เกิดความอิจฉาต๋าฮ้อนล่ะ โอ้ ถ้าผัวเฮาอยู่ ก็คงจะได้ขึ้นครองขึ้นหยัง มาบ่าเดี่ยวนี้มีหยังสักอย่างละ ซ้ำมาเป๋นแม่ฮ้างแม่หม้ายแหม ผัวก็มาต๋ายละแหม เกิดก๋านอิจฉาริษยาขึ้น ก็เลยปึกษากั๋นว่า จะแต้มหนังสือ เขียนหนังสือ เขียนลายสารเนี่ย ไปบอกหื้อป้อผัว ตึงห้าหกเมืองนั่นน่ะ มาลู่มาหยาดมาเตจิงเอาบ้านเอาเมืองนี่ เนี่ย จักศึกเข้าบ้านเข้าเมืองละ บ่ดีใบ้ บ่ดีบอดเนาะ ปี้น้อง น้องได้ดี แตนตี้จะอู้จ๋ากั๋นดีๆ แบ่งกั๋นไป เปิ้นก็คงจะอุปถากอุปถัมภ์ คนอื่นมาเปิ้นยังหื้อ ปี้น้องในมันจะบ่หื้อ ตรงกั๋นข้ามเนี่ย ไปยุยง ไปแต้มไปลาย ไปส่งข่าวหื้อเปิ้นมาลู่มาจิงเอาบ้านเอาเมืองแหม เรื่องราวจะเป๋นจาใด ก็ก้อยติดต๋ามไปเนาะ โอ้ ไปดีข้าได้คาบแปะคำนี่เนาะ บ่ต้องได้รบกวนป้อออกแม่ออกศรัทธาละ อะหยังตุ๊ลุง แป๋งกุฏิสงฆ์นี่ จะจกเอามา จกเอามาติดๆ กั๋นเนาะ บ่ต้องได้ ญาติโยม ใผจะฮับประตู๋ ใผจะฮับเสา ใผจะฮับหน้าต่าง ใผจะฮับกระเบื้อง บ่าดินกี้ปูนหินดินทราย บ่ต้องได้บอกเนาะ ข้าได้กระเบื้องเนาะ จกเอามา ข้าได้ทราย ข้าได้หิน ข้าได้ปัจจัยเนาะ จกออก จกออก ถ้าจะม่วนเนาะ เฮาจะได้เผยแผ่ไปหื้อตวยนะ ถ้าตุ๊ลุงมีนะ ศรัทธาใผตกตุ๊กข์ได้ยากมา แจกจ่าย โดยเฉพาะป้อเลี้ยงนี่ได้ก่อนเปิ้นเนาะ ก็ขอบพระคุณกับทุกท่านตวย ตี้ได้อุปถัมภ์บำรุงกั๋นมา แล้วก็ได้ติดต๋ามมาเนาะ เรื่องราวของแปะคำจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไป วันนี้ได้มาเถิงตี้นี่ละ อันเนี้ยกุศลคุณงามความดีญาติโยมตังหลายสร้างไปเต๊อะ ทำไปเต๊อะ ทำบุญไปเต๊อะ มันบ่สูญหาย สุขสบายต่อเต๊ากุมเฒ่า ยิ่งได้ ยิ่งทำก็ยิ่งได้ อย่างเปิ้นว่า อันนี้ อย่างก็ ครูบาอาจ๋ารย์เปิ้นว่า ยิ่งเก็บ อะหยังนะ จ๋ำบ่ได้ละ กำพระกำพายก็ยิ่งได้อะ เพราะนั้นเฮาจะหัน อย่างครูบาอาจ๋ารย์ ครูบาเจ้าเทืองก็อย่าง เวลาเปิ้นไปเปิ้นเอาสตางค์พระผายแล้วปิ๋วหยับหยับ แบงค์ร้อย แบงค์ซาว แบงค์ปัน หัว หลายๆ ต๋นครูบาอาจ๋ารย์น่ะ เปิ้นยิ่งกำพระกำพายยิ่งได้ เพราะว่ามันก็ได้มาติ๊กๆ แป๋งหั้นแป๋งนี่นะ ตุ๊ลุงมีบ่ได้หรอก ถ้าตุ๊ลุงมีทุกกำ ตุ๊ลุงจะกำพระกำพายตึงวันนะ อยู่หน้าวัดนะพระตึงวันนะ ถ้ามันมีคาบแปะคำมีปัญหาเนาะ ก็ขอบคุณแหมกำเนาะ ตี้ญาติโยมได้ติดต๋ามกั๋นมา ก็ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำเนาะ แต่กี้ตุ๊ลุงเกริ่นนำแต่ต้นรายก๋าน กู้เตื้อนี้ป้อเลี้ยงเปิ้นจะเป๋นเจ้าภาพตลอด แม้แต่ก๋างพรรษา อันนี้ก็เหมือนเดียวกั๋น ก๋างพรรษาเนี่ย กู้ปี๋ กู้ปี๋ ก็จะเป๋นเจ้าภาพก๋านเตสน์ก๋านธรรม พอได้ยินตุ๊ลุงนำกี้เปิ้นก็ปวารณาก่อนเข้ารายก๋าน ปู๋จาธรรม 15 ผูก 15 ต๋อนเนี่ย 15 ผูก ผูกละ 200 200 200 เน่อ อีหล่ะ ตุ๊ป้อเลี้ยงว่าตะกี้นะ 3,000 ก็ขอบคุณตวย ส่วนตี้ญาติโยมหื้อฮอมมาก็ต๋ามเจตนา อันนี้ก็บ่ได้บังคับกฎเกณฑ์เน่อ ตุ๊ลุงก็หยอกไปเล่นไป มันได้แต๊ก็ดี ก็บ่ได้เอาไปตี้ไหนอะ หมุนเวียน เป๋นก้าอินเทอร์เน็ต ก้าโทรศัพท์ จัดรายก๋านนี่ก็มีรายจ่าย แต่ว่าต่อไปตังหน้านี่จะลำบากกั๋นไป ลำบาก แต่ตุ๊ลุงบ่ได้เดือดร้อน บ่ได้เดือดร้อนในตี้นี้คือเปิ้นจะตรวจอะหยัง ตุ๊ลุงตรวจได้หมดอะ จะเอาอะหยังหื้อได้หมด อย่างเดี๋ยวนี้แต่ละวัดแต่ละวา เปิ้นลวดอู้ไปตางนี้เนาะ แต่ละวัดแต่ละวาไปหน้าไปต๋านี่ ลูกพระลูกเณร ตุ๊เจ้าพระเณร ก็จะอยู่กั๋นยากลำบากไป ยากลำบากจาใดตุ๊ลุง เปิ้นฮ้องหยัง สมรรถภาพมันเหมือนกั๋นเนาะ บางวัดบางวาก็ โอ้ มีก้าตุ๊ลุงตุ๊อุ๊ยตุ๊ป้อปกลกอยู่ต๋นเดียว ล่ำล่าบางมื้อจะฉันก็ป้อมได้ฉัน ถ้าศรัทธามาส่งก็ได้กิ๋น บ่ได้มาส่งก็บ่ได้กิ๋น เนี่ยกิ๋นเนี่ยว่ากั๋นไปเอง เฝ้าวัดเฝ้าวาไป บางวัดเกรดมันเหมือนกั๋น ก็มันก็เหมือนอย่างฐานะญาติโยมศรัทธาเนาะ มันเหมือนกั๋นโลก บางพ่องก็ตกตุ๊กข์ได้ยาก บางพ่องก็ปานก๋าง บางพ่องก็ร่ำรวย วัดก็เช่นเดียวกั๋น แต่ว่าบัดเดี๋ยวนี้เปิ้นเอามาตรฐานเดียวกั๋นหมด ล่าสุดนี้เปิ้นสำรวจอะหยัง สำรวจบัญชีวัด บัญชีธนาคารของวัดนะ แล้วก็ตู้บริจาคในวัดตั้งกี่ตู้ ตู้อะหยังพ่อง รายงานหมด ต่อไปถ้าหื้อ เวลาเปิดตู้ต้องถ่ายภาพวิดีโอไว้รายงานตวยบ่ฮู้ มันก็ไปกึ๊ดเอาคนเดียวกั๋นปฏิบัติเนาะ ตุ๊เจ้าก็จะว่าเหมือนเดียวกั๋นหมด เพราะฉะนั้นตี้อู้ฟังนี้ ความเป๋นอยู่ต่อไปมันจะลำบาก ก๋านจะจ้วยเหลือสังคมก็ลำบาก ต้านตังหลายลองนึกผ่อ น้ำท่วม น้ำนอง ไฟไหม้ใต้ลาม ใผออกมาก่อนเปิ้น หลับต๋า นึกหื้อดี พระสงฆ์องค์ข้าเจ้า จ้วยกั๋นอินดูศรัทธา เพราะอะหยัง เพราะอยู่ตวยกั๋นมา ออกมาจ้วยเหลือ อย่างน้อยก็ข้าวน้ำส่ง เดี๋ยวก็ลงไม้ลงมือปรุงอาหารเยียะกิ๋นเยียะว่า คนมันก็มีสองประเภท บางคนก็ไม่ใช่กิจสงฆ์ นี่เหรอ ไม่ใช่กิจสงฆ์ บางพ่องก็ว่าไปเยียะหยัง แต่โดยจิตสำนึก มันเป๋นบุญเป๋นกุศลสงเคราะห์ศรัทธา อยู่ตกตุ๊กข์ได้ยาก ตุ๊เจ้าก็บ่สามารถตี้จะไปนั่งป้ำเป็งได้ ก็ต้องออกไปจ้วย จ้วยโดยตี้บ่มีงบประมาณหยังมา ก็จ้วยสงเคราะห์อนุเคราะห์กั๋นไป แต่แถมน้อยจะบ่ค่อยหันแล้วเน่อ บ่หันย้อนเป๋นหยังตุ๊ลุง ก็เพราะอย่างเงี้ย จะเอาสตางค์ตี้ไหนมาใจ๊มาจ่ายก็ลำบาก ต้องลงบัญชีทุกบาททุกสตางค์ มันจะลำบากไป อันนี้ก็อยู่กั๋นไป ถ้าอย่างตุ๊ลุงบอกตะกี้ ถ้ามีตุ๊ลุงมีคาบแปะคำนะ ปะโถ จะบอกมอก ป้อเลี้ยงข้าได้เต้าใดจก ป้อเลี้ยงเปิ้นมีคาบแปะของเปิ้น จกออกมาได้ตลอด เนี่ย บุญมาวาสนาส่ง ยิ่งหื้อก็ยิ่งได้ นี่ก็ฝาก พอได้โจกนะฮะ ป้อเลี้ยง น้องนำโชค อะหยังน้องนำโชคตุ๊ลุง งัวเกิดละหั้น ได้นำโชคมาละ เนี่ย ยิ่งได้ยิ่งหื้อ มันก็ยิ่งได้มีเยื่องมาจ้วย ก็ขอบคุณอนุโมทนากับป้อเลี้ยงตวย ตะกี้ป้อเลี้ยงก็ถามว่า เดือน 12 เป็ง จะมีพิธีหยังก่อ ก็เยียะต๋ามฮีตเก่าฮอยเดิมเฮาเน่อ ก็บางวัดเปิ้นตานสลาก บางวัดเปิ้นก็ตานสังฆตาน บางวัดก็ตานต้นเงินต้นนี่นั่น ก็ทำไป ทุกบาททุกสตางค์ก็บำรุงวัด บำรุงวัด บำรุงใจ๊จ่ายในวัดกิจก๋านคณะสงฆ์ทั้งนั้น บ่ได้เอาไปอย่างอื่น จะไปเอาบรรทัดฐานตี้อื่นมาเตะเน่อ วัดเฮาเกยกิ๋น เกยตาน เป๋นศูนย์รวมจิตใจ๋ เป๋นศูนย์รวมของหมู่บ้าน ใจ๋ของหมู่บ้าน ถ้าเฮาไปฟังกำโน่นนี่นั่น บ่กิ๋นบ่ตานไป วัดจะหมองมองจะล้าง วัดจะห่างมองจะล้างจะหมองไปละ ดังกำเปิ้นว่า เพราะนั้นเดือน 12 เป็ง เหลือบ่กี่วันเนี่ย บ่กี่วันนี้ก็ออก 8 ค่ำแล้วก็ 12 เป็งเนาะ เปิ้นก็จะมีกิจกรรมหลายวัดหลายวา ก็ทำกั๋นไปเต้าตี้เฮาทำได้ ถ้ามันเดือดร้อนก็บ่ต้องทำนะ ใผตึงบ่ได้บังคับ ใผตึงบ่ได้กฎได้เก๋ณฑ์ บ่ว่าวัดไหนเปิ้นบ่ได้กฎได้เก๋ณฑ์ เอาศรัทธาว่า จะตานสลาก ศรัทธาเอาก็ ศรัทธาเอาก็เอา ศรัทธาบ่เอาก็ตุ๊เจ้าก็บ่เอา นั่นน่ะ เปิ้นบ่ได้มีก๋านข่มขู่ขบเข็ญ เฮาพร้อมเฮาก็ตาน บ่พร้อมก็บ่เป๋นหยัง บ่ต้องไปจ่ม บ่ต้องไปเดือด บึดอันนึ่ง บึดอันนึ่ง ยิ่งจ่มก็ยิ่งล่มจ๋มนะ อันนี้อู้กั๋นซื่อๆ เฮาบ่มีกระดักเหีย เฮาใค่ตานเฮาก็ตาน บุญคือความสุขใจ๋ ป้อแม่เฮาก็มารออย่างใจ๋ อันนี้เปิ้นว่าฮีตประเพณี ปฏิบัติมา เปิ้นกิ๋นเปิ้นตานก็ลุบลุบลับลับ เฮาบ่ได้กิ๋นได้ตานก็มันยัง เออ อี่ป้อจะมารอ อี่แม่จะมาถ้า จะได้กิ๋นอย่างจ๊า นี่เพราะว่าจิตใต้สำนึกของความกตัญญู บางพ่องเฮาบ่สนอะ กิ๋นก็จ้าง บ่กิ๋นก็จ้างเต๊อะ บ่กึ๊ดกิ๋นกึ๊ดตาน แล้วอี่ป้ออี่แม่ลองสังเกต ปอเฮากิ๋นเฮาตานไป บุญมันก็บ่ไปไหนลู กิ๋นตานไปเฮาก็สบายใจ๋ ฮิก็ปันมา หาก็ปันได้ ลองตรองผ่อคนเดียว บ่ต้องหื้อใผตรอง จากตี้บ่กิ๋นบ่ตานบ่เยียะหยังสักอย่าง เป๋นคนขี้โขดขี้เกียจ ขี้จ่มขี้แจ้งเปิ้น อิจฉาต๋าฮ้อนเปิ้น ลองเปลี่ยนไอเดีย เปลี่ยนความคิดมา เอาหมู่นั้นขว้าง กิ๋นตานไป ตั้งจิตอธิษฐานไป แล้วก็ตรองผ่อคนเดียวว่า จากตี้เมื่อก่อนทำจานั้น มันเป๋นจาใด จากบ่าเดี่ยวทำจานี้เป๋นจาใด ฮู้ได้เฉพาะตั๋ว บ่ใจ้หันอะหยังก็ด่า หันอะหยังก็จ่มก็แจ้ง ยิ่งในเฟซในไลน์น่ะ ฝากไว้ตวย หมู่เฮานี่มันเป๋นหยัง เดี๋ยวนี้มันถ้าไปอ่านคอมเมนต์ คอมเมนต์อย่างนั้น มันตึงมีสปะ มันกิ๋นมันตานไปเต๊อะ ตั๋วกรรมใผกรรมมัน อย่างเปิ้นว่านั่นน่ะ ใผสร้างดีก็สร้างเป๋นบุญกุศลไป อันบ่ดีก็กรรมมันก็ตวยตอบไปนะ มันจะเป๋นเช่นเนี้ย สัตว์โลกย่อมเป๋นไปต๋ามกรรม ก็ฝากเป๋นข้อคิดกับสาธุชนญาติโยมตังหลายตวย ขอบคุณทุกท่านเนอะ ตี้เข้ามาติดต๋ามตางหน้าจอเฟซบุ๊ก แหมบึดตุ๊ลุงจะไปไล่ตอบเนอะ ต๋อนนี้ก็อู้จ๋าตังปี้น้องศรัทธาตังบ้านตังจอง ตี้ฟังอยู่ ใผจะรายงานตั๋ว โทรเข้ามาได้ ทดเวลาแหมประมาณ 3 นาที อ๋อ 0817836540 เอา หนองไหว เจ้า ไหว้สาเจ้าตุ๊ลุงเจ้า จะขอเลขบัญชีสักหน่อยเลยเจ้า เอาไปหยัง ฮะ เออ เออ เดี๋ยวหลังไมค์เนอะ อ๋อ เจ้า เออ เออ สาธุ สาธุ เจ้า เจ้า สายต่อไปเจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู เออ เจริญปอน ว่าจะดวย ฟังอยู่เนอะ เออ สาธุเนอะ จากตี้ไหน บุญแม่ครูเหรียญทองนะเจ้า สายบุญ เจ้า เตรียมสายบุญไว้เนอะ เดือน 12 เป็งนี่นะ คนละ 2,000 2,000 เนอะ ก๋านทำ แน่นอน ก๋านทำ เออ เออ บ่ตัด บ่ตัด ยิ่งตัดก็จะยิ่งบ่ได้เนอะ ต้องจะไปตัดมัน เออ จกเอามาติ๊กๆ เออ ของป้อเลี้ยง ผ่อป้อเลี้ยงเป๋นตั๋วอย่าง ป้อเลี้ยงเปิ้นมีคาบแปะคำหั้นน่ะ ยิ่งจก ยิ่งหื้อ ยิ่งได้ เจ้า เจ้า ได้เลย เอา ป้อสมานบ่ได้ ฮะ ฮะ ว่าจะดอย เออ หอมสตางค์มาเต๊อะ ก๋ำลังใจ๋อะ เดี๋ยววันตี้ 6 จะไปเอา เออ สาธุ เอ้า ใผจะอู้ตวยแหมเข้ามา ยิ่งหื้อ ยิ่งได้ ยิ่งขี้ไร้ ยิ่งฉิบหายว่ะ ยิ่งขี้จิ ยิ่งจิ อย่างฮู้นะ ลืมกำไปละ ครูบาว่า ใผจ๋ำได้ โทรมาบอก จ๋ำได้ว่า ยิ่งกำพระกำผายยิ่งได้อะ อย่างนั้นนะ ครูบากู่เต้ากับครูบาอันนี้ ครูบาเถืองเปิ้นจังว่า เอา ใผจะอู้ตวยแหมเข้ามา ก็ 12 เป็งปี๋นี้เหมือนเดิม ตะกี้โยมป้อเลี้ยงเปิ้นถามกั๋นแล้ว ตุ๊ลุงจะเยียะก็มีเฮือสำเภา ตานครอบตานครัว ตานข้าวน้ำโภชนะอาหาร บนเรือสะเปา ใผจะร่วมบุญตวยก็ต๋ามใจ๋เน่อ ใผจะฮ่วมอันนั้นอันนี้เข้ามาก็ต๋ามเจตนา ปี๋นี้มีก๋านก่อสร้างยังมีสลากพัดก่ะ แต่จะตานต๋ามประเพณี เดือนยี่เป็ง ก็อะหยังเนี่ย หนองไหวว่าจาใด อันตุ๊ลุงเจ้า เปิ้นว่ายิ่งให้ยิ่งมี ยิ่งตระหนี่ยิ่งจ๋นนี่เนาะ เออ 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 แล้วก็ได้ยินแล้วก็จะเยียะ แล้วจะหื้อก่อล่ะ ยิ่งตระหนี่ยิ่งจ๋น แล้วตั๋วยังขี้จิ๊อยู่ก่ะ เออ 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 ขอก็เดี๋ยวก่อน ถ้ามันขอต้องคุ้มค่าเนาะ เอาเลขบัญชีไป ถ้าน้อยบ่หื้อ เออ เต้าใด 20 บาทเนาะ เออ ถ้า 20 บาทนี่มันเต้าไปเลขบัญชีอะ โอนมาเอา สาธุ ว่าเล่นบ่ได้เด้อ เออ เออ โยมหนองไหว ขอเลขบัญชีหน่อยค่ะ โอนหื้อซาว เต้าใดก็ได้บุญเนาะ ตุ๊ลุงอู้จะเยียะเนาะ แซวเล่นพ่องแต๊พ่อง ใผมีแหมก่อ ถ้าบ่มีจะได้ล่ำได้ลาไป ก็ฟังกั๋นไป ใผจะร่วมบุญกุศล ป้อเลี้ยงเปิ้นเป๋นเก๊าเป๋นกั๋นอยู่แล้ว บ่ใจ้เป๋นเก๊า มันปวด เป๋นประธานอยู่ละทุกงาน ตี้งานผ่านมาตุ๊เปิ้นก็ วันนี้เปิ้นได้ตะคืนก่ะ เปิ้นได้น้องนำโชค ตุ๊ลุงตั้งจื้อหื้อลอ น้องนำโชค อะหยังนำโชคตุ๊ลุง งัวเกิด งัวเปิ้นเกิด ก็เลยใส่น้องนำโชค เนี่ย ได้บุญได้กุศลของเปิ้นออกมา เอา มีก่อบ่มีจะได้ลากั๋นแล้วเน่อ ถ้ามีก็โทรเข้ามา 0817836540 0817836540 มีใผเล่าก็จะลาเน่อ แปะคำจะล่ำดับล่ำดาลาไปก่อนเน่อ เดี๋ยววันต่อไปก็มาปบมาปะกั๋นในผูกตี้ 12 ต๋อนตี้ 2 13 14 15 ขอบคุณแถมครั้งนึ่ง กับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ได้เป๋นเจ้าภาพเจ้าศรัทธาปู๋จาพระธรรมเตสนาสุวรรณแปะคำ กัปนี้ 15 ผูก เป๋นจ๋ำนวนปัจจัย 3,000 บาท อุทิศกัลปนาผลหื้อดวงจิตวิญญาณบรรพชนบรรพบุรุษเน่อ ในโอกาสเดือน 12 เป็งตี้จะมาเถิงนี้ แล้วยังบ่เต้าเต้าอี้ เดี๋ยวเดือน 12 ก็จะตานข้าวน้ำโภชนะอาหารสังฆทานใส่ในเฮือสะเปาร่วมกั๋นแถม อุทิศบุญกุศลหื้อโดยเฉพาะ ก็มีปิต๋ามารดา ป้ออุ๊ยหม่อนสิงห์คำ แม่อุ๊ยหม่อนสุ ใจ๋แก้ว อันเป๋นปิต๋ามารดาผู้บังเกิดเกล้า ผู้หื้อกำเนิด แล้วก็ป้ออุ๊ยแม่หม่อน ญาติวงศา ตึงฝ่ายของแม่เลี้ยงทัดพิชา ตึงฝ่ายของป้อเลี้ยงเน่อ อนุโมทนาขอบคุณเป๋นอย่างยิ่ง ตี้ได้เป๋นเจ้าภาพ ปู๋จาพระธรรมเตสนากัปนี้ 15 ผูกตวย ตลอดจ๋นญาติโยมตี้หื้อฮอมมาก่อน คนตะเล็กตะน้อยก็เป๋นบุญเป๋นกุศล วันนี้เวลาหมด หมดเวลา ขอนำรายการจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่ในโอกาสวันต่อไปเน่อ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง